వెల్కమ్ టు ఉమా కుక్స్ అండ్ బ్లాగ్స్. ఈరోజు నేను మీకు జలుబు దగ్గు జ్వరం చేసినప్పుడు మనకి నోటికి ఏమీ తినాలనిపించదు కదా. అలాంటప్పుడు ఆరోగ్యంగా నోటికి రుచిగా ఉండే విధంగా ఒక మంచి ఇమ్యూనిటీని ఇచ్చినటువంటి రసాన్ని చేసి చూపిస్తున్నాను. ఇందులో మిరియాలు, జీలకర్ర, కొత్తిమీర, కరివేపాకు ఇలాంటి ఇంగ్రీడియంట్స్ అన్నీ కూడా మన ఆరోగ్యానికి చాలా హెల్ప్ చేస్తాయి. ఈ రసం చాలా బాగుంటుంది వేడివేడి అన్నంలో. ఇప్పుడు ఎలా చేయాలో చూద్దాము. ఇలాగా ఒక పెద్ద నిమ్మకాయ సైజ్ అంతా చింతపండుని శుభ్రంగా కడిగేసుకొని ఇలాగా ఒక గిన్నెలో వేసి వేడి నీళ్ళల్లో నానబెట్టుకున్నాను. తర్వాత అందులో నుంచి ఇలాగా చింతపండు రసాన్ని తీసి పెట్టాను. అందులోకి కొద్దిగా పసుపు, అలాగే రుచికి సరిపడగా ఉప్పు, కరివేపాకు, కొత్తిమీర, మనం వెల్లుల్లిపాయల్ని బాగా చితక్కొట్టుకొని ఇందులో వేసుకున్నట్లయితే దానికి ఉన్నటువంటి స్మెల్ అంతా కూడా ఈ రసానికి బాగా పడుతుంది. ఇప్పుడు ఇదంతా ఒకసారి బాగా కలిపేసుకొని స్టవ్ మీద పెట్టి బాగా మరిగించుకోవాలి. ఇది మరిగేలోపు ఒక స్టవ్ మీద ఒక కళాయి పెట్టుకొని అందులో కొద్దిగా మిరియాలు, కొంచెం జీలకర్ర, కొద్దిగా ధనియాలు, అలాగే ఒక 5 ఎండుమిరపకాయలు వేసి సిమ్లో పెట్టుకొని ఒక 5 నిమిషాల పాటు వేపుకోవాలి. ఇదంతా కూడా మనం చారులో వేయాల్సిన అవసరం ఉండదు. మనం వాడుకున్నాక తర్వాత పక్కన పెట్టుకోవచ్చు. ఇవి వేగిన తర్వాత చల్లార్చుకొని ఇలాగా మిక్సీ చేసుకోవాలి. ఇప్పుడు చారు బాగా మరుగుతోంది కదా, ఇందులోకి ఒక 2 స్పూన్ల వరకు ఈ పొడిని వేసుకోవాలి. వేసుకున్న తర్వాత ఇంకొంచెం సేపు మరిగించుకోవాలి. ఇలా మరిగిన తర్వాత ఉప్పు కారం చూసుకొని ఆఫ్ చేసుకొని మూత పెట్టి పెట్టుకోవాలి. ఇప్పుడు ఒక కళాయిలో ఒక స్పూన్ ఆయిల్ వేసుకొని ఇలాగా వెల్లుల్లిపాయల్ని బాగా చితక్కొట్టుకొని ఫ్రై చేసుకోవాలి. తర్వాత కొద్దిగా ఆవాలు, జీలకర్ర, మెంతులు వేసుకొని వాటిని కూడా బాగా ఫ్రై చేయాలి. ఒక ఎండుమిరపకాయ, అలాగే కరివేపాకుని ముక్కలుగా చేసుకొని వేసుకున్నట్లయితే రసానికి ఆ కరివేపాకు స్మెల్ బాగా పడుతుంది. వీటిని ఎర్రగా ఫ్రై చేసుకోవాలి. ఇలా ఫ్రై అయిన తర్వాత ఇందులోకి కొద్దిగా ఇంగువ వేసుకోవాలి. ఇంగువ కూడా మనకి ఆరోగ్యానికి చాలా మంచిది. ఎన్ని ఇంగ్రీడియంట్స్తో మనం ఈ రసాన్ని చేస్తున్నాం కదా, ఇది ఆరోగ్యానికి ఆరోగ్యం, అలాగే టేస్ట్ కూడా బాగుంటుంది. ఇలాగా ఈ పోపుని ఈ చారులో వేసేసుకోవడమే. వేసుకొని ఒకసారి బాగా కలిపి మూత మాత్రం పెట్టేసుకోవాలి, లేకపోతే స్మెల్ అంతా పోతుంది. అన్నీ కరెక్ట్గా సరిపోయాయి ఈ రసంలో. ఇప్పుడు దీన్ని ఒక బౌల్లో వేసుకుందాము. జ్వరం, జలుబు, దగ్గు వచ్చినప్పుడు మనకి అన్నం తినాలనిపించదు కదా, తిన్నా కూడా అరగకుండా ఉంటుంది. అలాంటప్పుడు వేడి అన్నాన్ని బాగా మెత్తగా చేసుకొని ఈ రసం వేసి పెట్టినట్లయితే నోటికి పుల్లగా కూడా బాగుంటుంది. అలాగే ఇందులో ఉన్నటువంటి ఇంగ్రీడియంట్స్ వల్ల బాగా అరిగి జలుబు, జ్వరం తగ్గుతాయి. ఒకసారి ట్రై చేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అలాగే నా ఛానల్ సబ్స్క్రైబ్ చేసుకొని ఎంకరేజ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.